ކާނާތަކުގެ ނަންތައް ދަސްކުރަމާ. މީ ކޯއްޗެއް؟ ކޭކު. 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 މީ ކޯއްޗެއް؟ ޕާން. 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 މީ ކޯއްޗެއް؟ ބަނަސް. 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 މީ ކޯއްޗެއް؟ ބިސް. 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 މީ ކޯއްޗެއް؟ ރޮށި. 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 މީ ކޯއްޗެއް؟ ބަތް. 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 މީ ކޯއްޗެއް؟ ގަރުދިޔަ. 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 މީ ކޯއްޗެއް؟ ރިހަ. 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 މީ ކޯއްޗެއް؟ ރިހާކުރު. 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 މީ ކޯއްޗެއް؟ މުގުރިހަ. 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 މީ ކޯއްޗެއް؟ ސުރުވާ. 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 މީ ކޯއްޗެއް؟ ބަރަބޯ. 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 މީ ކޯއްޗެއް؟ އަލުވި. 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 މީ ކޯއްޗެއް؟ ބަށި. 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 މީ ކޯއްޗެއް؟ ޒުވާރި. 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 މީ ކޯއްޗެއް؟ ލޮނުމެދު. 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 މީ ކޯއްޗެއް؟ ފިޔާ. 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 މީ ކޯއްޗެއް؟ ކައްޓަލަ. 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 މީ ކޯއްޗެއް؟ އަލަ. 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 މީ ކޯއްޗެއް؟ ޗިޗަންޑާ. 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 މީ ކޯއްޗެއް؟ ކޮޕީފަތް. ކޮޕީފަތް. މީ ކޯއްޗެއް؟ ހަންޑިކުޑަ. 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 މީ ކޯއްޗެއް؟ އިނގުރު. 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 މީ ކޯއްޗެއް؟ ދިރި. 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 މީ ކޯއްޗެއް؟ މަދު. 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 މީ ކޯއްޗެއް؟ ކަދުރު. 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 މީ ކޯއްޗެއް؟ ފޮނިތޮށި. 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 މީ ކޯއްޗެއް؟ އާފަލު. އާފަލު. މީ ކޯއްޗެއް؟ ކަރާ. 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 މީ ކޯއްޗެއް؟ ދޮންކެޔޮ. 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 މީ ކޯއްޗެއް؟ ފޭރު. ފޭރު. މީ ކޯއްޗެއް؟ މަބުސްތާން. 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 މީ ކޯއްޗެއް؟ އަންނާރު. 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 މީ ކޯއްޗެއް؟ މޭބިސްކަދުރު. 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 މީ ކޯއްޗެއް؟ އަލަނާސި. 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 މީ ކޯއްޗެއް؟ އޮރެންޖު. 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 މީ ކޯއްޗެއް؟ އަނބު. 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 މީ ކޯންޗެއް؟ ފަޅޯ. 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 މީ ކޯންޗެއް؟ ކިރު. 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 މީ ކޯންޗެއް؟ ސައި. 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 މީ ކޯންޗެއް؟ ކޮފީ. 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 މީ ކޯންޗެއް؟ ފަނި. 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 މީ ކޯންޗެއް؟ ބަޓަރު. ބަޓަރު. ބަޓަރު.